불을 추워서 살짝 떼고 있고요. 아궁이 모양 한번 보여드릴게요. 바베큐장도 되고 아궁이도 되고요. 이렇게 불을 떼고 무쇠솥에다가 계란을 넣어갖고 계란을 이렇게 계란을 공계란 만들어 갖고 마을 회관에 가져다 드리면 어르신들 목 안 막히고 잘 드시겠죠? 여기 한 판 다 들어가려나? 이렇게 담았어요. 처음에는 받침대가 높았는데 지금 받침대 낮게 했어요. 안 닦이는 것 같아요. 한번 살짝 따라보고요. 아, 겨우 닦였어요. 됐어요. 딱 30개 들어가네요.